and blood, not hills and plain. They put the sounding joy, they build the sounding joy. We wish you a Merry Christmas, we wish you a Merry Christmas, we wish you a Merry Christmas. సంవత్సరాల క్రితం ఒక తల్లి చిన్న బిడ్డతో అన్నదట, బిడ్డ ఈ టీ కాస్తున్నా నువ్వు అక్కడ కూర్చోరా. ఆ టీ కాస్తున్నటువంటి వేళ దాని పొగ్గును అదుపు చేయడానికి ఆయన పెడితే ఆ ఆవిరి శక్తికి ఆ మూట కింద పడుతుంది. ఎందుకర్రా కింద పడుతుందని ఆయన ఆలోచించి ఆయన మరి స్టీమ్ ఇంజిన్ సృష్టించిన సృష్టికర్త ఈరోజు అది అంచెలంచెలుగా అభివృద్ధి చెంది ప్రపంచ రవాణా వ్యవస్థను ఎంత విప్లవాత్మకమైనటువంటి మార్పుల గుండా తీసుకుని వెళ్ళి అనేకులకు వృద్ధిని దయచేయటమే కాకుండా అనేకులను ఒక స్థలంలో నుండి మరొక స్థలానికి సురక్షితంగా అది నడిపిస్తుంది కదా. ఇద్దరు కుర్రవాళ్ళు పక్షుల్లా మనం ఎందుకు ఎగరకూడదు అని కుతూహలంలో నుండి ఆలోచించినటువంటి ఆలోచన యొక్క ప్రత్యవస్థానమే ఒక అద్భుతమైనటువంటి ఆవిష్కరణను వారు చేశారు. విమానాన్ని సృష్టించారు. అనంత దూరాన ఉన్నటువంటి నా స్నేహితురాలతో నేను ఎలా మాట్లాడాలి, నా ప్రేమ సందేశాన్ని, నా హృదయ స్పందన ఆమెకు ఎలా వివరించాలి అని కుతూహలంలో నుండి ఫోన్ ఆవిష్కరించబడింది. ప్రియులారా, ఒక ఆలోచన ప్రపంచం యొక్క మానవాళి యొక్క పరిస్థితులను ఎంతో గొప్పగా ప్రభావితం చేయగలిగినప్పుడు సత్యం మాట ఏమిటి? ఈరోజు సెల్ ఫోన్ లో అతి ఖరీదైనటువంటి సెల్ ఫోన్ ఏంటంటే తక్కువ చెప్పే ఆన్సర్ దట్ ఈస్ ఐఫోన్. ప్రియులారా, ఐఫోన్ ఎంత శక్తివంతమైందో, దాన్ని ఎవరు సృష్టించారో, ఎందుకు సృష్టించారో, ఆయనకి దగ్గర ఎన్ని కోట్లు ఉన్నాయో మనకు తెలుసు. ప్రియులారా, కారును చేసిన వాడెవడో, ఫోన్లు చేసిన వారెవరో, విమానాన్ని చేసిన వారెవరో, రైలు చేసిన వారెవరో, అందరి గురించి మనం వింటున్నామో, అందరి గురించి మనం తెలుసుకుంటున్నాం. కానీ నీవు నివసిస్తున్నటువంటి ఈ భూమిని చేసిన సృష్టికర్త గురించి ఎప్పుడైనా ఆలోచించావా? ఈ భూమిని దేవుడు ఎంత అందంగా చేశాడంటే, ఇదే మట్టి ముద్దలో దేవుడు ఖనిజ సంపదలు ఉంచాడు. ఇదే మట్టి ముద్దలో దేవుడు బొగ్గును ఉంచాడు. అదే మట్టి ముద్దలో పాలరాతిని ఉంచాడు. అదే మట్టి ముద్దలో మంచినీటిని ఉంచాడు. అదే మట్టి ముద్దలో దేవుడు మరి ప్రపంచాన్ని నడిపించగలిగినటువంటి శక్తిని నిక్షిప్తంగా ఆయన సహజ వాయు రూపంలో, సహజ సంపద రూపంలో ఆయన ఉంచాడు. ఈ విధంగా భూమి గురించి మనం వర్ణిస్తూ వెళితే ఒక అద్భుతమైనటువంటి భూమండలాన్ని దేవుడు సృష్టించి దానిపైన మానవుడిని నిలిపాడు. మరి ఏ రోజైనా ఈ అందమైనటువంటి సృష్టిని, అద్భుతమైనటువంటి సృష్టిని సృష్టించిన సృష్టికర్త ఎవరు అన్నది ఆలోచించావా? 100 కిలోమీటర్ల స్పీడ్తో మనం వెళితే వెనక ఉన్నటువంటి పిల్లలు, మన భార్యలో ఎవరు నానా అంత స్పీడ్ గా వెళ్ళొద్దు, భయమేస్తుంది అంటాం. కానీ ఈరోజు నీవు నేను కూర్చున్నటువంటి భూమి గంటకు 1647 కిలోమీటర్ల వేగంతో తన చుట్టూ తాను తిరుగుతూ సూర్యుని చుట్టూ 67,000 మైళ్ళ వేగంతో ప్రతి గంటకు అది తిరుగుతున్నప్పటికీ ఏ రోజు కక్ష నుంచి దాటలేదు. మరి అద్భుతమైనటువంటి ఈ భూమి ఈ సౌర కుటుంబంలో ఉన్నది. ఈ అనంత విశ్వములో ఇలాంటి సౌర కుటుంబాలు, పాలపుంతలు, నక్షత్ర రాశులు కొన్ని వందల వేల కోట్లుగా ఉన్నాయన్నది శాస్త్రం మనకు వివరిస్తున్నటువంటి సత్యం. ప్రియులారా, ఈ అనంతమైనటువంటి విశ్వాన్ని సృష్టించినటువంటి సృష్టికర్త అయినటువంటి ఆ సృష్టికర్త ఎందుకని భూమిపైకి రావాల్సి వచ్చింది? ఇంత సృష్టిని సృష్టించినటువంటి వాడు మనిషిగా ఎందుకు పుట్టాడు అన్నది ఏనాడైనా నువ్వు ఆలోచన చేశావా? ఇప్పుడే వినయ్ గారు నాకు అన్నను పరిచయం చేశారు. శ్రీనివాస్ యాదవ్ గారి యొక్క సహోదరులని. ఒక స్థానిక నాయకుని యొక్క జన్మదినం జరిగితే ఆ ఊరువాడ సంబరం జరుగుతుంది. సీనన్న జన్మదినం అంటే ఊరువాడ సంబరం జరుగుతుంది. మీ జనరల్ సెక్రటరీ గారి జన్మదినం అంటే మీరందరూ కోలాహలంగా, మరి మేనేజర్ గారి జన్మదినం అంటే కోలాహలంగా చేస్తాం. కొన్ని జన్మదినాలకు మరి ఒక ప్రాంతంలో సందడి ఉంటుంది. దేశ నాయకుడైతే దేశంలో సందడి ఉంటుంది. పక్క దేశంలో ఎవడు పట్టించుకోలేడు. అమెరికా దేశ అధ్యక్షుని యొక్క జన్మదినం అయితే అమెరికాలో సంబరం ఉంటుంది, మనం ఏం పట్టించుకోం. కానీ కులము, మతము, వర్గము భేదము లేకుండా సకల జనులు చేస్తున్నటువంటి సంబరము, మానవ సమాజాలు ఎక్కడ ఉన్నాయో అక్కడంతా ఇది సంబరం జరుగుతుంది. ఈయన జన్మ
కాలాన్ని కూడా రెండుగా విభజించింది. కాలాన్ని విభజించగలిగినటువంటి వ్యక్తి ఎనాడు యుద్ధము చేయలేదు, ఎనాడు మిలిటరీ ఫోర్స్ ఆయన వాడలేదు. 33.5 సంవత్సరాలు మాత్రమే భూమిపైన నివసించి మరి మానవుల నిమిత్తమై చనిపోయి తిరిగి లేచి వెళ్ళిపోయినటువంటి ఈయన వ్యక్తి ఎవరు అన్నది ఎనాడైనా నువ్వు ఆలోచన చేశావా? వాటర్ బాటిల్ కొనేటప్పుడు ISI ముద్ర ఉందా లేదా అన్నది చూస్తాము. ఒక వెహికల్ కొనేటప్పుడు రివ్యూ ఏంటో చూస్తాము. ఒక హోటల్ కు వెళ్ళాలంటే ఎంత రేటింగ్ ఉన్నదన్నది మనం చూస్తాము. పెళ్లికి వెళ్ళాలంటే అమ్మాయి తరపు 3-4 తరాలు, అబ్బాయి తరపు 4-5 తరాలు మనం తరిచి చూస్తామే. అయితే ఈరోజు ఒక కోడి కొనే ముందు ఆలోచిస్తున్నాం, కొత్తిమీర కొనే ముందు ఆలోచిస్తున్నాం. కానీ జీవితం అంతకన్నా అద్భుతమైంది. ఆ జీవితానికి మరి ఏదో ఒక రోజు చివరి రోజు ఈ భూమండలం పైన అవుతుంది. ఆ తర్వాత ఆ జీవితం ముగిసిన వెంటనే ప్రారంభమయ్యేది నిత్య జీవితం. ఆ నిత్య జీవితానికి దారి ఏది అన్నది నీవు ఆలోచన చేశావా? ప్రియులారా, ఈ యాంత్రిక యుగములో, ఉరుకుల పరుగుల యుగములో అనేకమైనటువంటి వాటి వెంట, విడిచిపెట్టే వాటి వెంట మనం పరుగులు తీస్తున్నాం. కానీ ఈ జీవితం తాత్కాలికమైంది. ఈ జీవితం ముగిసిన తర్వాత ఒక అందమైన జీవితం ఉన్నది. దాని పేరే అద్భుతమైన నిత్య జీవితం. ప్రియులారా, మరి దేవుడు అనేవాడు మరి యేసు ఎవరు అన్నది నేను వివరిస్తున్నా. యేసు ఎవరు? సృష్టికర్త అయినటువంటి దేవుడు ఎందుకు భూమిపైకి వచ్చాడు? సృష్టికర్తలో కొన్ని లక్షణాలు ఉండాలి. ఆయన మనుషుల చేత సృష్టింపబడలేడు. ఆయనకు ఆది ఉండదు, ఆయనకు అంతం ఉండదు. ఆయన సర్వాంతర్యామి, సర్వశక్తిమంతుడు, సర్వజ్ఞాని అయినటువంటి దేవుడు. మరి సర్వ సృష్టికి కారణభూతుడైనటువంటి దేవుడు. రైల్వే ఉంది అంటే రైల్వే దానంతరం అది పుట్టుకొని రాలేదంటే రైల్వేని ఎవరు సృష్టించారు, రైలు ఇంజిన్ ఎవరు సృష్టించారు? ఆ సృష్టికర్త ఉన్నాడు, అందుకనే అది ఉనికిలోనికి వచ్చింది. ఈ రోజు నీవు నేను ఉన్నామంటే అలా గాలికి రాలేదండి. మనకు అంటూ సృష్టికర్త ఉన్నాడు. ఆ సృష్టికర్త అయినటువంటి దేవుడు, ఆకాశ మహాకాశాలు పట్టజాలని దేవుడు, సర్వ సృష్టిని సృష్టించినటువంటి దేవుడు ఈరోజు భూమండలానికి ఎందుకు వచ్చాడు? ప్రియులారా, దేవుడు ఒక అందమైనటువంటి ప్రణాళికతో మనిషిని సృష్టించాడు. మనిషికి ఒకే ఒక ఆజ్ఞనిచ్చాడు, అందంగా జీవించమన్నాడు, తన మార్గంలో జీవించమన్నాడు. కానీ మనిషి తనకిష్టమైనటువంటి మార్గంలో వెళ్లి దేవుని నుంచి దూరమయ్యాడు. దేవుడు పరిశుద్ధుడు, ఆయనలో పాపము లేదు. పాపము లేనటువంటి దేవుడు, పాపిగా మార్చబడినటువంటి మానవుణ్ణి ప్రేమిస్తున్నటువంటి దేవుడు పాపిని తన దగ్గరికి రానివ్వలేడు. కాబట్టి ఆ పాపానికి శిక్ష పడవలసి ఉన్నది. కాబట్టి తాను చేసినటువంటి నియమాన్ని ఆయననే గౌరవిస్తూ, ఆయననే మనిషిగా కాలము పరిపూర్ణమైనప్పుడు కన్య మరియకు ఆయన కుమారుడిగా, సుతుడిగా ఈ లోకంలోనికి వచ్చాడు. ఆయన జన్మం అనేది రాత్రికి రాత్రి పుట్టుకొని వచ్చింది కాదు. ఒక సినిమా తీయాలంటే 3 గంటల సినిమాకు స్క్రిప్ట్ ఉంటుంది. ఒక బిల్డింగ్ కట్టాలంటే బిల్డింగ్ ప్లాన్ ఉంటుంది. ప్రియులారా, ఈ రోజు నీవు నేను గమనించాలి. దేవుడు అనేవాడు రాత్రికి రాత్రి వచ్చినటువంటి వాడు కాదు. ఆయన 700 సంవత్సరాల క్రితమే ఆయన గురించి ప్రవచించబడింది. ఆయన ఎక్కడ పుట్టబోతున్నాడు, ఎందుకు పుట్టబోతున్నాడు, ఏం చేయబోతున్నాడు, వాగ్దానాలను, ప్రవచనాలను నెరవేరుస్తూ యేసుక్రీస్తు ఈ మానవులుగా సకల మానవులను ప్రేమించాడు. మతాన్ని సృష్టించడానికి రాలేదు, కొన్ని మార్గాలను బోధించడానికి రాలేదు, ఏదో ధర్మాన్ని ప్రవచించడానికి రాలేదు. కానీ చనిపోయినటువంటి మానవుడు, దేవుని నుండి పాపం అనే కారణాన్ని బట్టి దూరంగా వెళ్ళిన మానవుని వెతుక్కుంటూ పరిశుద్ధుడైనటువంటి దేవుడు ఆయనను ప్రేమించి ఆయన స్థానంలో శిలువలో మరణించడానికి వచ్చారు. కొంతమంది తెలియక మాట్లాడతాడు, 3 మేకులు పీక్కోలేని వాడు దేవుడు ఎలా అవుతాడు? ప్రియులారా, ఆయన వచ్చిందే నీవు నేను పాపము వలన చనిపోవడానికి, బద్ధులమైనటువంటి మనల్ని విడిపించడానికి, రక్షకునిగా నీ నా స్థానంలో మరి మరణించడానికి ప్రేమ కలిగిన దేవుడు మనిషిగా వచ్చాడు. మనిషి మతాన్ని సృష్టించుకున్నాడు, మనిషి కులాన్ని సృష్టించుకున్నాడు, మనిషి సంప్రదాయాలను సృష్టించుకున్నాడు, మనిషి మరి అవధులను సృష్టించుకున్నాడు, మనిషిని మనిషి మీద తీస్తున్నాడు. కానీ దేవుడు సృష్టికర్త అయినటువంటి దేవుడు, సర్వ మానవులకు సృష్టికర్త అయినటువంటి దేవుడు మానవుని వెతుక్కుంటూ భూమిపైకి వచ్చాడు. ఆ మానవుని యొక్క తప్పిదానికి ఆయననే తన శరీరములో మరి లేఖనముల ప్రకారము చనిపోయి, లేఖనముల ప్రకారము పెట్టబడి, లేఖనముల ప్రకారము తిరిగి లేవడానికి వచ్చాడు. అదే క్రిస్మస్. యేసు ఈ లోకానికి వచ్చింది, నీ నా స్థానంలో మరణించింది, నీకు నాకు రక్షణనివ్వడానికి. ప్రియులారా, మరి ఆ చరిత్ర సత్యాన్ని, దేవుడు చేసినటువంటి త్యాగాన్ని ఎవరైతే నమ్ముతారో, యేసు చరిత్రలో వచ్చింది నిత్య సత్యం. కానీ ఎవరైతే హృదయమందు నమ్ముతారో, మరి జీవితంలో ఒక భరోసాతో, ఒక ధైర్యంతో ఈ జీవితము ముగిసిన వేళ మరొక అందమైన జీవితాన్ని
ఆయన సిద్ధపరిచిన జీవితాన్ని దేవుడు మనకి ఇవ్వబోతున్నాడు. ఇప్పుడే తెలుగులో ఒక పాట పాడారు. మీరు ఏం గమనించారో నాకైతే తెలియదు, కానీ నీవు మరలా రాబోతున్నావు. దేవుడు 2000 సంవత్సరాల క్రితం వచ్చింది చరిత్ర ఘట్టం. భవిష్యత్తులో యేసు రాబోతున్నాడు. ఎవరైతే ఆయన త్యాగాన్ని గ్రహించి పాపములో నుండి విడిపించబడి పరిశుద్ధులుగా మార్చబడ్డారో వారందరినీ ఆయనతో పాటు పరలోకానికి తీసుకుని వెళ్లి నిత్య రాజ్యంలో అనంత జీవితంలో అందరూ సంతోషంగా బ్రతకడానికి రాబోతున్నాడు. అయితే ఆయన చేసిన త్యాగం, సిలువలో ఆయన కార్చిన రక్తాన్ని గ్రహించిన వారు ధన్యులవుతారని దేవుని వాక్యం సెలవిస్తుంది. ఈ రోజు ఈ మాటలు విన్న నీవు ఆలోచించవలసిందిగా మనం చేస్తున్నాం. ప్రియులారా, యేసు ప్రభు ఈ లోకానికి మతాన్ని సృష్టించడానికి రాలే, కానీ ఏ బంధమైతే అనుబంధమైతే పాపమనే కారణాన్ని బట్టి దిగిపోయిందో ఆ బంధంగా అనుబంధంగా ఆయనని ఆకాశానికి భూమికి మధ్యగా నిచ్చెనగా నీ కొరకు నా కొరకు వచ్చాడు. మరి ఆ దేవుడు నీ హృదయంలో ఉదయిస్తే అదే నిజమైన క్రిస్మస్. లేదంటే ఇది కేవలము చరిత్రలో ఒక ఘట్టంగానే పరిగణించబడుతుంది. ఈ రోజు నిజమైన క్రిస్మస్ ఆనందము, సంతోషము, శక్తి మన జీవితాలలో నింపబడాలంటే హృదయంలో ఆయన వెలయాలి. అలాంటి కృప దేవుడు దయచేయగా తల్లు వచ్చినట్లయితే ప్రార్థన చేసుకుందాం. ప్రియమైనటువంటి దేవుని బిడ్డ, ఈ రోజు మనిషిని విడగొడుతున్న వేళ, మనిషిని సహించినటువంటి వేళ, మనిషిని గౌరవించని వేళ, పాపి అయినటువంటి మనిషిని ప్రేమించి ఆ పాపపు స్థితిలో నుండి విడిపించడానికి పరిశుద్ధుడైన దేవుడే పాపి స్థానములో సిలువలో మరణించడానికి ఇష్టపూర్వకంగా ఆయన మనిషిగా పుట్టాడు. ఆకాశ మహాకాశాలు పట్టజాలని దేవుడు తాను చేసిన సృష్టిలోనికి తాను తగ్గించుకుని మనిషిగా వచ్చాడు. కారణం, ఇక్కడ కూర్చున్న మనలందరినీ, సర్వలోకాన్ని దేవుడు ప్రేమిస్తున్నాడు. ఒక ప్రాంతాన్ని, ఒక వర్గాన్ని కాదు, ఒక నియమాన్ని కాదు, కానీ అందరినీ ప్రేమిస్తున్నాడు. దేవుని వాక్యం సెలవిస్తుంది, ఏ భేదము లేదు, అందరూ పాపము చేసి దేవుడు అనుగ్రహించు మహిమను పొందలేకపోతున్నాం. మహిమనివ్వడానికి, శాంతినివ్వడానికి, సమాధానాన్ని ఇవ్వడానికి, పరిశుద్ధతని ఇవ్వడానికి, అన్నిటికన్నా ముఖ్యంగా అనంత జీవితాన్ని, మహిమ కలిగిన జీవితాన్ని, నిత్య జీవితాన్ని ఇవ్వడానికి రక్షకుడిగా ఈ లోకంలోనికి వచ్చాడు. మరి ఆ రక్షణ అనుభవాన్ని పొందుకుని ధరించే కృప దేవుడు దయచేయగా. పరలోకమందున్న మా మంచి తండ్రి, మీకు వందనాలు, స్తుతులు చెల్లిస్తున్నాం. ఈ వర్క్ షాప్ లో మీరు నిర్వహిస్తున్నటువంటి క్రిస్మస్ ఆనందాన్ని బట్టి, సందేశాన్ని బట్టి మీకు వందనాలు. మా మధ్యలో ఉన్నటువంటి అతిథులను బట్టి, విశిష్ట అతిథులను బట్టి, కార్యవర్గాన్ని బట్టి, ప్రభా మరి కామ్రేడ్స్ బట్టి మీకు వందనాలు చెల్లిస్తున్నాం. వారిని, వారి బిడ్డలను, వారి కుటుంబాలను గంభీరంగా ఆశీర్వదించండి. ప్రత్యేకంగా రైల్వే వారు చేస్తున్నటువంటి గొప్ప ప్రభా పరిచర్యను బట్టి మీకు వందనాలు చెల్లిస్తున్నాం. భారతదేశంలో ప్రభా మరి అత్యున్నతమైనటువంటి విలువలతో ప్రభా మరి ఎంతో సురక్షితమైనటువంటి ప్రయాణ వ్యవస్థగా పరిగణించబడి ప్రపంచవ్యాప్తంగా ప్రశంసలు పొందుతున్నటువంటి ఈ అద్భుతమైనటువంటి రవాణా వ్యవస్థలో భాగస్వామ్యులైనటువంటి బిడ్డలందరితో ప్రభా మాట్లాడాం. అవునైనా, జీవితం కూడా ఒక ప్రయాణం. ప్రతి ప్రయాణము ముగిసినట్టుగా ఈ జీవితం అనే ప్రయాణం కూడా ముగుస్తుంది. ఈ జీవితం ముగిసిన తర్వాత నిజమైన అనంత జీవితము, నిత్య జీవితం ప్రారంభమవుతుంది. ఆ నిత్య జీవితానికి వెళ్ళాలి అంటే మార్గము ఎవరు, సత్యము ఎవరు, జీవము ఎవరు, నడిపించేది ఎవరు అన్నది ఆలోచించడానికి సహాయం దయచేయండి. అవును ప్రభా, భూములు కొనేటప్పుడు ఆలోచిస్తున్నాము, అనేకమైన తాత్కాలిక నిర్ణయాలకు ఆలోచిస్తున్నాం, కానీ ఇది అద్భుతమైన నిర్ణయం, జీవితాన్ని మార్చే నిర్ణయం. ఆ నిర్ణయాన్ని గ్రహించి 2000 సంవత్సరాల క్రితం యేసుక్రీస్తు ఈ లోకానికి ఎందుకు వచ్చాడు, ఆయన ఏం చేశాడు, ఆయన ఎలా పుట్టాడు, ఆయనకు నాకు ఉన్నటువంటి బంధం, అనుబంధం ఏంటి అన్నది ఆలోచించిన ప్రతి జీవితాన్ని అది అద్భుతంగా ప్రభావితం చేయడమే కాకుండా జీవితంలో భరోసాను, నిరీక్షను, శుభప్రదమైన ఆనందాన్ని ప్రసాదిస్తుంది. అదే క్రిస్మస్ సందేశం. ఆ సందేశాన్ని గ్రహించి ముందుకు వెళ్లే భాగ్యాన్ని ప్రసాదించమని కూడి ఉన్న ప్రతి ఒక్కరిని చేతులెత్తి ఆశీర్వదించి చక్కని ఆరోగ్యము, బలము, శక్తి నీ కృపను దయచేసి నడిపించమని యేసు నామములో అడిగి వేడుకుంటున్నాం తండ్రి. God bless you and your families. నీ కొరకే, నా కొరకే, ఇమ్మానుయేలు మనకు తోడు ఉదయించనే, ప్రకాశించనే. దీనులకు సువార్తను ప్రకటించుటకు వచ్చెను, పాప శాప సంకెళ్ళను విని
జనులకు సువార్తను ప్రకటించుటకు వచ్చెను. పాప శాప సంకెళ్ళను విడిపించుటకు వచ్చెను. అపవాది క్రియలను లయపరచుటకే వచ్చెను. కృపతో రక్షించును, ప్రేమతో క్షమించును. రక్షకుడు పుట్టాడు నేడు నీ కొరకే నా కొరకే. ఇమ్మానుయేలు మనకు తోడు ఉదయించెనే ప్రకాశించెనే. దైవ మహిమను విడిచెను, మనుష్య రూపిగా వచ్చెను. నీతిమంతులుగా చేయును, శాంతినే మనకిచ్చెను. దైవ మహిమను విడిచెను, మనుష్య Muslim Union and CWM sir to please come forward. I request all the dignitaries on the stage surrounding Pastor to please join the celebration by community. We wish you a Merry Christmas. We wish you a Merry Christmas. We wish you a Merry Christmas and a Happy New Year. A Happy New Year. A Happy New Year. We wish you a Merry Christmas and a Happy New Year. Merry Christmas to you. Thank you, CWM sir and Secretary sir. वीरेंद्र सिद्धू जी का जो आज के चीफ गेस्ट हैं। सर, इस ओकेजन पर आप 2 शब्द कहें और सबको इस अवसर पर संबोधित करें।